जेके फैब्रिक इकड़ फैब्रिक चाला बहुत एड्रेस डीटेल्स डिस्क्रिप्शन मेंशन चेस्तानु स्टोर लो चाला तक धर नुंचे स्टार्टिंग इकड़ दरकनी कलेक्शन अंटू उंडदु होलसेल रीजनबल प्राइसेस लो उंटाई प्राइस डीटेल्स डिस्क्रिप्शन लो मेंशन चेस्तानु लोकेशन गानी एदैना गानी डिस्क्रिप्शन लो पेड़तानु एवरैना कोत्तगा बुटीक स्टार्ट चेयालन्ना शॉप स्टार्ट चेयालन्ना कूडा इक्कड बल्क लो फैब्रिक अयिते मनकि दोरुकुतू उंटाई सिल्क काटन हाफ पट्टी ब्लौजस मग्गं की कुट्टिंचुकोवडानिकि ब्लौजस इला चाला रकाल फैब्रिक अयिते इक्कड उंटुंदि इप्पुडु अक्कड उन्न फैब्रिक अयिते एट्ला एंटि क्लाथ एंटि एला उंदि दानि रेट डीटेल तो सहा मनम इप्पुडु अडिगि कनुक्कुंदाम एन्नि रकालु उन्नायि ओक्कोक्क फैब्रिक लो एन्नि रकालु उन्नायि ఎన్ని కలర్స్ ఉన్నాయి అనేది కూడా కనుక్కుందాము మీటర్ ఎంత అనేది కూడా కనుక్కుందాము తాను కూడా ఇస్తారంట ఇక్కడ మరి హోల్సేల్ వాళ్ళకైతే చాలా రీజనబుల్ రేట్లే దొరుకుతాయి ఆజ్కల్ ట్రెండింగ్ మే క్యా క్యా దిక్ రే ఏదో ఈ డోలా సిల్క్ విత్ సిబోరి ప్రింట్ ఇస్మే డబుల్ సైడ్ ఆయేగా ఆప్కో yellow అండ్ లైట్ yellow లాంగ్ ఫ్రాక్ కే లియే లెహంగా కే లియే చాహతా ये है ब्लाउजेस के लिए बनारसी बुटीस डोला सिल्क पे मीटर कितना है ये आपको आएगा 180 रुपीस मीटर अगर होलसेल में चाहिए तो इसमें कम आएगा ये है पैतानी ये सारीस के लिए दुपट्टा के लिए लॉन्ग फ्रॉक के लिए अच्छा रहता है टू साइड बॉर्डर आएगा आपको इसमें यस कितना सारे कितना ये 1 मीटर इंटू 300 रुपीस मीटर है ये है डोला सिल्क प्योर डोला सिल्क विस्कोस प्योर डोला सिल्क विस्कोस यस ये लहंगा के लिए अच्छा रहता गोल्ड क्रश लहंगा ब्लाउजेस गोल्ड क्रश फॉलिंग रहता और लहंगा और ब्लाउजेस के लिए अच्छा रहता इला इकड़ा इन्नी कलर्स अयिते गोल्ड क्रश लो अयिते उन्नायंडी नेचुरल क्रेप विद कटवर्क क्लेश सारीस के वास्ते टू साइड में मीटर कैसा है ये 280 रुपीस पर मीटर है यस ये टू साइड बॉर्डर आएगा और लहंगा के लिए ब्लाउजेस के लिए चुन्नीस के लिए अच्छा रहता है ये 380 रुपीस मीटर है 380 रुपीस वर्क सर डोला सिल्क विथ मिरर वर्क ओके डोला सिल्क यस ये ब्लाउज के लिए दुपट्टा के लिए सारीस के लिए अच्छा रहता है सारीस के वास्ते मीटर कैसा है ये 300 रुपीस पर मीटर है ये है चिनॉन चिनॉन साटिन बूटा क्या बोलते हैं इसको चिनॉन चिनॉन यस ये सारीज के लिए लॉन्ग फ्रॉक के लिए चुन्नीस के लिए अच्छा रहता है मीटर ये 200 रुपीस पर मीटर है 200 रुपीस पर मीटर ओके ये है चिनॉन वर्क चिनॉन वर्क यस ओके ये क्लॉथ क्या बोलते हैं इसको ये प्योर विस्कोस चिनॉन मीटर कैसा है ये 350 रुपीस मीटर है 350 यस सारी भी बनते हैं हाँ सारी भी बना सकते हैं ये है लहंगा फैब्रिक प्योर विस्कोस टिशू प्योर विस्कोस टिशू और पैतानी वर्क 380 रुपीस पर मीटर डिस्काउंट कुछ है नहीं फिक्स रेट है होलसेल है ना हाँ ये होलसेल ओनली वो क्या है ये है डोला पैतानी जो भी ट्रेंडिंग फैब्रिक है आजकल डोला पैतानी पहन रहे हैं यस मीटर कैसे मत ये 200 रुपीस पर मीटर है 200 साड़ी के वास्ते भी दे रहे हैं हाँ साड़ी लहंगा ब्लाउज ओके फिनिश ఇప్పుడు చూస్తున్నవి పుష్ప డిజిటల్ ప్రింటెడ్ అన్నమాట శారీస్ ఇందులో చాలా కలర్స్ అయితే ఉన్నాయండి ఇది చూశారు కదా పుష్ప డిజిటల్ శారీస్ అన్నమాట ఇవి పక్కన మనకు కనపడుతున్నవి డోలా పైథానీ శారీస్ అండి మోడల్స్ అయితే చాలా కలర్స్ అయితే ఉన్నాయన్నమాట సింపుల్ డిజైన్లో కూడా కావాలంటే కూడా ఇలా ఉన్నాయన్నమాట
ఇక్కడ కాటన్ ఫ్యాబ్రిక్స్ కూడా చాలా ఉన్నాయండి. ఇదిగోండి శారీస్ అయితే ఈ మోడల్లో ఉన్నాయి. ఇందులో కలర్స్ వచ్చేసి చాలా కలర్స్ అయితే మనకి వెరైటీ వెరైటీ కలర్స్ అయితే దొరుకుతాయి. మోడల్స్లో శారీస్ కూడా చూడండి ఇలా ఉన్నాయి. ये फैब्रिक क्या है इमा? ये टिश्यू फैब्रिक है. टिश्यू फैब्रिक, यस. इसमें कितना वेराइटीज? इसमें 5 वेराइटीज है. कैसा मीटर? ये 32 से स्टार्टिंग रेंज है. ओनली होलसेल 32 है, 34 है, 36 है, 38 है, 40 है. कलर्स? कलर्स भी 100 कलर्स मिल जाएंगे आपको इसमें. कलर्स, यस. बोलो तो ये है क्या? ये पूरे कलर्स है इसमें. इसमें बहुत यही कलर्स? यस, 100 कलर्स. यस, एक तो दो तीन बताओ. ये देखो पूरे गोल्डन सेट्स है इसमें. अच्छा, कितना शेड्स है? यस, नीचे का भी वही है. हाँ, इसमें ये अलग अलग कलर्स है. कलर्स, यस. सब मीटर वही रेट है? यस. 32 है, 34 है, 36 है, 38 है, 40 है. ये ओनली पाइपिंग के वास्ते? ओनली पाइपिंग के लिए यूज करते हैं. और ये प्लेन नेट्स है? प्लेन नेट्स, यस. जो फ्रॉक में, बेबी फ्रॉक्स के लिए, लॉन्ग गाउन्स के लिए काम आएगा. रेट? रेट 16 रुपीज पर मीटर है, होलसेल ओनली. 16 रुपीज, यस. इसमें भी वेराइटीज रहते हैं? इसमें भी एक, ये इसमें एक ही वेराइटी है. 20 मीटर्स का बंडल आएगा आपको. 20 मीटर्स? यस. हाँ, एक बंडल 20 मीटर, एक मीटर 20 मीटर्स. और इसमें भी 100 या 150 कलर्स है. इसमें भी? इसमें भी यही कलर्स है. हाँ. अच्छा, ये लाइट लेमन येलो है. हाँ, कलर्स, यस. ओके, ये बहुत अच्छा है. हाँ, ये ग्रे कलर है. చాలా బాగున్నాయి ఇక్కడ. అసలు క్వాలిటీ కానీ బట్ట కానీ చాలా హోల్సేల్లో అయితే మనకు దొరుకుతాయి. ఈ జేకే ఫ్యాబ్రిక్స్కి వస్తే మనకి దొరకని లైనింగ్ క్లాత్ ఉండదు. అన్ని రకాల క్లాత్లు అయితే ఇక్కడ దొరుకుతాయి మనకి. 150 అలా వెరైటీస్ అయితే ఉంటాయి మనకి ఇక్కడ. మరి పక్కనే ఇంకోటి ఏదో ఉంది, అది కూడా మనం చూద్దాము. Yes, 150 कलर्स है. यस, ओके. इधर से क्या है? इधर से अलग दिख रहा है. इसके ऊपर मीटर कितना रहता है? ये 35 से स्टार्टिंग रेंज है. 45 है, 55 है, 65 है और 85 है. 5 वैरायटीज है. यस, और ये इस... तो एक वैरायटी है. और एक वैरायटी बताओ ना. इसमें और एक वैरायटी है. ये कितना है? ये 55 रुपीज है. 55 रुपीज, यस. ओके, और इसमें एक और क्वालिटी चाहिए. ये एक और क्वालिटी है. ये कितना है? ये 45 रुपीज क्वालिटी है. 45 रुपीज, यस. इसमें भी 100 कलर्स मिल जाएंगे आपको. इसमें मगम वर्क करते हैं इसके, यस, इसके ऊपर, यस. इसमें कितना कलर्स है? इसमें भी 100 या 150 कलर्स है. ఇది ఇప్పుడు మనం చూస్తున్న బ్లౌజెస్ అన్నీ మగ్గం వర్క్ చేసుకోవడానికండి. ఇందులో 150 కలర్స్ అయితే ఉన్నాయి. ఇందులో రేట్ వచ్చేసి స్టార్టింగ్ ప్రైస్ 35 రూపీస్ స్టార్టింగ్. 35 నుంచి 100 రూపీస్ దాకా. 35 నుంచి 100 రూపీస్ వరకు అయితే వెరైటీస్ ఉన్నాయి ఇక్కడ. అంటే 3-4 వెరైటీస్ అయితే ఉంది. ఇదైతే 45 రూపీస్ మీటరు. ఇది వచ్చేసి మనకి 65 రూపీస్ మీటర్. ఇట్లా 3-4 కలర్ వెరైటీస్ అయితే మనకి మగ్గం వర్క్ చేసుకోవడానికి ఉన్నాయన్నమాట ఇక్కడ. ఈ మగ్గం వర్క్వి మొత్తము 3-4 కలర్స్ అయితే, వెరైటీస్ అయితే ఉన్నాయండి ఇక్కడ. 150 వరకు అయితే కలర్స్ అయితే ఇవన్నీ ఉన్నాయి. ఇవన్నీ మగ్గం వర్క్కి సంబంధించిన మెటీరియలే అన్నమాట. చూస్తున్నారు కదా ఎన్ని ఉన్నాయి కలర్స్. దొరకని కలర్ అంటూ ఉండదు ఇక్కడ, అన్ని ఉన్నాయి. మరి ఇటువైపు చూద్దాము. ఇటువైపు చూసేటప్పటికి ఇది ఏ క్యామా? ఇది ఏంటి? ఇది సాటిన్ క్లాత్. సాటిన్ క్లాత్, ఎస్. ఈ లైనింగ్ కి లియే కామ్ ఆతా హై. ఆహా, లైనింగ్ కి, ఎస్. కిత్నా మీటర్? ఇది 35 రూపీస్ మీటర్ హై. 35 రూపీస్, ఎస్. ఓన్లీ హోల్సేల్.
ओनली होलसेल मीटर 35 रुपीस। यस। इसमें कितना कलर्स है? इसमें भी 150 कलर्स है। ये सब है 150। यस। इसमें भी वैरायटीज है क्या? नहीं, इसमें एक ही वैरायटी है। सैटिन में कुछ नहीं वैरायटीज, एक ही वैरायटी है। ये सब 150 कलर्स है। हां ओके, చూస్తున్నారా ఎన్ని కలర్స్ ఎన్ని వెరైటీస్ ఉన్నాయి ఇక్కడ మనకి. ఇక్కడ జేకే ఫ్యాబ్రిక్లో మనకి చాలా చీప్గా పడుతున్నాయి. హోల్సేల్ రేట్కే అయితే మనకి ఇక్కడ వచ్చేస్తున్నాయి. మరి ఇక్కడ పక్కన వేరే ఉన్నాయి చూడండి, అది ఒకసారి ఖర్చు ఇస్మే హైనా. ఈ క్యా క్యా హై? ఏ రా సిల్క్ హై. ఇక్కడ ఇప్పుడు పక్కన దాంట్లో చూస్తుంటే ఇవన్నీ రాసి సిల్క్ అంటండి. ఇవి చూడండి బాగుంది కదా. ఎంత మీటర్ కిట్నా హై? ఏ 50 రూపీస్ మీటర్ హై స్టార్టింగ్ రేట్. 50 రూపీస్ మీటర్. yes. ఇస్మే భీ వెరైటీస్ హై క్యా? నహీ, ఇస్మే ఏక్ హీ వెరైటీ హై ఔర్ 150 కలర్స్ హై ఇస్మే భీ. इसमें भी 150 कलर्स। ये भी मगम वर्क के लिए, हैंड वर्क के लिए, शेरवानी के लिए, पैंट्स के लिए, ब्लाउजेस के लिए काम आएगा। ओके। ये लाइनिंग क्लॉथ तो नहीं होता? नहीं, लाइनिंग नहीं होता। क्या बोले? रासी सिल्क। हाँ, रॉ सिल्क। ఇక్కడ నుంచి చూస్తున్నారా ఇవన్నీ రాసి సిల్క్ అండి. ఇందులో కూడా 150 కలర్స్ ఉన్నాయి. రేట్ వచ్చేసి 50 రూపీస్ పర్ మీటర్. పర్ మీటర్ చూసారా ఎన్ని రకాల కలర్స్ అయితే ఉన్నాయి చూసారా, బాగుంది కదా. ఈ కలర్ బతావునా? ఏ రాణి పింక్ కలర్స్. రాణి పింక్ కలర్. yes. ఈ సోబ్రా రాసి సిల్క్ అండి. yes. చూసారా ఎన్ని వెరైటీస్ ఉన్నాయండి రాసి సిల్క్లో. అయితే ఇప్పుడు మనం చూస్తున్నాము కాటన్ ప్రింట్లో ఉన్నాయండి ఇది. మరి ఎన్ని కలర్స్ ఉన్నాయి? ఇస్మే రేట్ కిట్నాయి? ఏ 70-75 సే స్టార్టింగ్ రేంజ్. ఇస్మే బి 75 రూపీస్. ఈ 44 లెంగ్త్ హై ఆర్ ఈ టాప్స్ ఆర్ బ్లౌజెస్ కే లియే కామ్ ఆయేగా. इसमें भी 75 रुपीज़। इसमें भी कम से कम 50 डिजाइन है और 10 कलर्स है सब में. 50 डिजाइन है, 10 कलर्स है. 10 कलर्स है. ये बता दो. ये सब दो तीन बताओ कलर्स. यस, सब अलग अलग डिजाइन है इसमें. చూసారు కదండి ఇక్కడ ఎంత కలెక్షన్ అయితే ఉంది. హాఫ్ సారీస్కి కానీ లాంగ్ డ్రెస్సెస్కి అయితే ఇక్కడ చాలా మెటీరియల్ అయితే ఉంది. ఇక్కడ చాలా కలెక్షన్ అయితే చాలా ఉందన్నమాట చూడండి. ప్లెయిన్ ఫ్యాబ్రిక్లో అయితే చాలా రకాలైతే ఉన్నాయి. పట్టులో అయితే మనకి ఎన్ని కలర్స్ అయితే ఉన్నాయంటే అన్ని కలర్స్ అయితే ఉన్నాయి. అన్ని షేడ్లో అయితే మనకి అన్ని షేడ్లు అయితే ఇక్కడ దొరుకుతాయి. ఫ్యాన్సీలో కూడా మెటీరియల్ అయితే చాలా ఉందన్నమాట. హోల్సేల్ కాబట్టి రీజనబుల్ ప్రైజెస్లోనే అయితే ఇక్కడ ఉన్నాయి అన్నమాట. ఇంకా డోలా పైతాని చూడండి, డోలా పైతాని, మళ్ళీ ప్యూర్ సిల్క్, మళ్ళీ టిష్యూవి, నెట్ ఫ్యాబ్రిక్ ఇలాంటివి అయితే చాలా ఉన్నాయండి. మనం టాప్స్కి అయితే చాలా బాగుంది మెటీరియల్. ఇదిగోండి చూడండి లైట్ కలర్స్ అయితే ఎంత బాగున్నాయంటే చాలా బాగున్నాయి. ఇక్కడ ఫ్యాబ్రిక్లో అన్నా కూడా ఇక్కడ వచ్చేసి 150 కలర్స్ అయితే ఉన్నాయి. మనకి దొరకని కలర్ అంటే అయితే లేదు. చూసారా ఈ గ్రీన్ కలర్లోనే ఇన్ని షేడ్స్ ఉన్నాయి చూడండి. ఎన్ని ఆరెంజ్లో ఉంది చూసారా, ఇదే సేమ్ ఆరెంజ్ కలర్లో ఉంది. ఇన్ని కలర్స్ అయితే ఉన్నాయి మనకైతే.
చాలా బాగుంది కదా, ఎన్ని కలర్స్ ఉన్నాయి చూడండి. ఇక్కడ దొరకందంటూ ఉండదు. షూలు అయితే ప్లెయిన్ శారీస్ అయితే చాలా ఉన్నాయండి. దానికి లేసులు వేయించుకుంటే చాలా అందంగా అనిపిస్తుంది. లేసులు కూడా నేను ఒక బ్లాగ్ చేస్తాను. సో ఇదండి చూస్తున్నారు కదా ఎన్ని వెరైటీస్. ఇక్కడ జేకే ఫ్యాబ్రిక్లో చాలా వెరైటీస్ ఉన్నాయి. మనకు కొత్తగా షాప్ పెట్టే వాళ్ళకైతే చాలా బాగా ఉంటుంది హోల్సేల్ రేట్కి. అడ్రస్ అయితే కైసాన్ ఎలా రావాలి? అడ్రస్ రావాలంటే బేగం బజార్, ఫిల్కానా, జైన్ టెంపుల్, అజిత్ ప్లాజా, బ్యాక్ సైడ్, హైదరాబాద్, తెలంగాణ. హోల్సేల్ ఫోన్ నంబరే 9785681849. చూసారు కదండి ఈ వీడియో మీకు ఉపయోగపడుతుంది అనుకుంటాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నెక్స్ట్ వీడియోతో కలుద్దాం మరి.